오늘 날씨가 너무 좋습니다. 오늘도 어디 좋은 곳에서 낚시를 한번 해볼까 해가지고 잠깐 나왔는데요. 부안 쪽을 지나기 전에 우리 찐하게 FC 운영진 활동하고 계시고 서우축산 대표님으로 계시는 우리 중화계님을 만나 뵙고 싶어서 잠깐 가게를 들리려고 합니다. 날씨가 너무 좋아요. 지금 막 도착을 했고요. 서우축산 가는 길에 잠깐 커피도 한잔 사고 가고 있습니다. 여기가 서우축산 지금 막 도착을 했고요. 우리 김용찬 대표님 잠깐 만나 뵙고 그러고 저수지 탐방을 하러 가도록 하겠습니다. 저기 계시네요. 안녕하세요. 우리 중화계님 대표님. 항상 밝은 얼굴 너무 보기 좋습니다. 워터라이징, 워터 에이징 판매하고 있는 진열대에 있는 고기들. 저는 소고기를 다 워터에이징 하고 있어요. 워터에이징이라고 하면은 뭐 수도권 사시는 분들은 잘 아실 텐데 일반 냉장고에 넣는 게 아니라 바다 해수물이에요. 바다 해수 마이너스 온도에다가 이 물의 압력이랑 이 일정한 온도로 숙성을 하기 때문에 고기가 숙성을 하는 과정에 있어서 전혀 드립이 없습니다. 핏물도 아예 안 잡히고요. 그만큼 고기에 신경을 많이 쓰고 있습니다. 다 직접 다 작업하는 거고요. 하여튼 부안 오시면 한번 들려주세요. 감사합니다. 우리 서우축산 고기가 엄청 좋습니다. 많이 사랑해 주십시오. 서우축산으로 오세요. 지금 새벽 약 한 5시쯤 된 것 같은데 날씨는 그렇게 지금 물이 다 얼어있는 상태라 지금 가능한 이 찝을 3개만 좀 밝혀서 낚시를 한번 해보려고 합니다. 낚싯대 편성은 지금 6대를 마쳤는데 일단은 이 수면에 있는 6초 수초가 지금 다 얼어있기 때문에 만약이라도 혹시 붕폈을 때 집행하면서 나오는 과정에 줄이라든가 이런 게 걸리게 되면 채비가 손실이 되기 때문에 좀 해 뜨기만을 좀 기다렸다가 그때 본격적으로 낚시를 시작해 보려고 합니다. 그러면 해가 뜰 때까지 좀 기다렸다가 진행을 해 보도록 하겠습니다. 와, 잠깐 사이에 완전히 다 얼었습니다. 다 얼어버리고 말았네요. 냉해 자면 뭐 내일 냉해. 지금 현재 시간은 7시 좀 넘었고요. 지금 이곳은 제가 앞전에 영상을 올렸던 그곳이고, 제가 오늘 찾은 이유는 저번에 출조를 했을 때 뭔가 아쉬움이 남는 챔질이 한번 영상을 이 앞전 거를 보시면은 아시겠지만 중간에 좌측에 2번 찌가 살살 끌고 가는 거를 챔질을 했는데, 우리가 일명 피아노 소리라고 하죠. 피아노 소리가 한 3초 정도 나다가 바늘이 빠져 아쉬움이 남아서 오늘 재도전을 한번 하려고 다시 이 자리를 찾았고요. 해가 지금 동이 트고 있으니까 지금부터 열심히 한번 해보도록 하겠습니다. 오늘도 제가 열심히 한번 해보겠습니다. 아이고, 낚싯대가 부러지는 소리가 나네. 완전히 다 얼었습니다. 이게 다 눈꽃인데, 이야, 엄청 춥긴 춥네. 우와! 우와! 청야 낚싯대, 청야 찌로 나온 아주 좋은 붕어 한 마리 나왔습니다. 멋지다. 야, 찌 올라온다. 야,
찌 올라와. 야, 뭐야? 오케이, 나이스. 역시 대박. 와, 야, 와. 38? 37? 붕어 좋다. 야, 대박이다. 축하합니다. 한번 이쁘게 보여주세요. 우와. 붕어 죽이네 이거. 야, 어때? 야, 저 입질 오는 거 아니냐? 월척 돼? 월척 돼 보이는데? 월척 되겠네. 딱. 잠깐만. 이야, 축하합니다. 이야. 아, 저기 한번 가보고 싶은데. 아니야, 닭농장 있는데. 아니, 그 밑에. 네, 그 동생 있는데 말하는 거죠? 저는 찌 언제 올라왔다냐? 올라오네? 씨, 올라온다. 올리다 말아버리네요. 올려라. 자리를 옮겼습니다. 제가 오늘 찾은 저수지는 아담한 규모의 조촐하게 즐길 수 있는 그런, 제가 여기를 최근에 와본 게 한 7년 정도 돼본 것 같아요. 예전에 했을 때는 지금 저희 회원분 한 분이 하고 계시지만 저 자리에서 잠깐 해봤던 기억이 있습니다. 그리고 원래는 이쪽이 이제 최상류 포인트인데 지금 현재 수위가 지금 만수위인데 한 이쪽 자리가 한 메다 정도 경사가 있는 자리를 했습니다. 물색은 그렇게 좋은 편은 아니고요. 청태가 좀 상당합니다. 찌가 안착하는 자리들은 그래도 잘 찌가 안착이 돼서 어떤 붕어들이 서식을 하고 있고 어떤 체형과 체색을 가지고 있는지 제가 테스트를 한번 해보도록 하겠습니다. 잡았어, 한 마리? 따장 안에서 나오지? 그지? 야, 바람은 뒤에냐 앞에냐 지금? 알았어. 여기는 바람 부는데? 안녕하세요. 다리 깔았어? 다시 전화할게. 여기 고기 있어요? 여기 없어요? 여기 괜히 왔네. 정확하게 모르는데 고기가 없을 거예요. 없어요? 형님, 여기 고기 없대요. 방금 요 바로 밑에 자그마한 동네 하나 있는데 왔다 가셨는데 여기 생명체가 없는 것 같아요. 말씀은 본인도 잘 모르겠지만 아마 저희가 잡고자 하는 붕어는 없을 거다 라고 말씀을 해주셔서 4대의 찌에 지렁이 미끼를 끼웠는데도 불구하고 전혀 미동이 없는 것은 방금 우리 주민분께서 말씀해 주신 그 결과이지 않나 라는 생각이 들기도 해요. 그래도 뭔가 있으면 수변에서 뭔가 꾸물거리거나 라이징을 하거나 그런 상황을 보여주면은 그래도 뭔가 있겠지라는 긍정적인 생각으로 낚시를 한번 해보겠지만 시점으로 보면은 거의 지금 붕어가 없지 않나 그런 생각이 듭니다. 다음으로 빨리 이동을 해야 되는 게 꼼짝을 하질 않네. 아니면 여기 앞에 바로 옆바다 하나 있는데 거기는 확실히 있어요. 에휴, 어떡하자고. 가야지. 아무래도 생명체가 없는 것 같습니다. 이 두 번째, 오늘의 이 두 번째 출조는 여기는 아닌 것 같아서 다른 곳을 한번 돌아보고 다음 영상을 위해서 오늘은 여기서 마감을 해야 될 것 같습니다. 오늘도 낚시를 좀 해봤는데 오늘 기온이 좀 많이 떨어져서 그런지 붕어 잡는 것보다는 그래도 이렇게 좀 이런 날씨에 이렇게 물낚시 할 수 있는 것만으로도 저한테는 큰 행복인 것 같습니다. 또 이렇게 멋진 수물나무가 있고 공기도 좋고 떼짱이랑 이렇게 포지션이 돼 있는 이런 포인트에서 오늘 하루 재밌게 놀다 가는 것 같습니다. 다음에 또 더 멋진 저수지에서 더 좋은 곳에서 더 좋은 모습으로 우리 시청자님들에게 다시 인사드리도록 하겠습니다. 시청 감사하고요. 오늘도 하루 행복하길 바라겠습니다. 찐학 오늘 여기서 마무리하도록 하겠습니다. 시청 감사합니다.